สบายดีพี่น้อง กับทักทายสบายดีสวัสดีเอฟซีสู่ผู้สู่คนเด้อพี่น้องเอ้ย ยินดีต้อนรับเข้าสู่ช่องน้องอันดีๆ เนาะพี่น้อง มื้อนี้มาเปิดคลิปยามค่ำพี่น้อง ยามแลงเนาะ ค่ำเลยแหละพี่น้อง กะมื้อนี้กะคือเดี๋ยวน้องอันสิมา มีเรื่องสิมาเล่าสู่ฟังเนาะพี่น้อง เรื่องเมื่อกี้นี่แหละเนาะ กะหมาอันสมศักดิ์หั่นแหละพี่น้อง หมาปีใหม่นั่นแหละเนาะ มันอันนั้นพี่น้อง มันขบเขาเนาะพี่น้อง มันขบบ่าวพอง กะลาวกะย่าง ลาวว่าลาวย่างอยู่ซื่อๆ เนาะ มันกะไปขบ มันขบขาเนาะพี่น้อง เดี๋ยวจักหน่อยสิให้พี่น้องเบิ่งเนาะ จักหน่อยลาวมาแต่นา ตอนนี้เฮากะออกมาเปิดคลิปอยู่ท่งนาพี่น้อง ลาวว่ามันขบขา พอดีลาวกะเลยไปสักยาเนาะพี่น้อง ไปสักยาอยู่นอกนี่แหละ น้องอันกะว่าสิพาไปกะคาหดสวนเนาะ อันนี้มัน มันเดี๋ยวเครื่องสักมันย่างไปเลย น้องอันกะคาหดสวนเนาะ คาหดสวนกะเลยบ่ได้พาลาวไปหั้นนะ คาเฮ็ดเวียกพี่น้อง นึ่งข้าวหดสวนเนาะ จักหน่อยกะสิไปหาเฮ็ดกินอีก เดี๋ยวสิพาพี่น้องมาเบิ่งหมาบักสมศักดิ์ สมศักดิ์ สมศักดิ์ มาพี้ มาพี้ ไก่มันนะสิขบเจ้า สมศักดิ์ มานี่ มานี่ แล้วบักสมศักดิ์ค่ะ มานี่ มานี่ มันอันตรายนะคะ มานี่ สมศักดิ์ จะสิย่านมานี่อะ มานี่ มาเร็ว ย่านมันขบ มันบ่ขบ สมศักดิ์ มานี่ ไปแล้วพี่น้อง ลูกพี่ ลูกพี่ นี่กะอีอินดี้เนาะ พวกมันไล่กันก็บอกลูกพี่ ลูกพี่มานี่ เอา มานี่ก่อนลูกพี่ มานี่ ให้มันมานำหา ลูกพี่ ก็คือหมามันขบลาวหั่นแหละพี่น้อง เดี๋ยวก็สิมาถามรายละเอียดเนาะว่ามันเป็นแนวใดนะ เฮ็ดจั่งใดมันจั่งขบเนาะพี่น้อง กับน้องอันก็บ่เห็นเนาะว่ามันเป็นจั่งใดขบลาว น้องอันย่างอยู่ ย่างออกมาเบิ่งน้อยๆ ไถนาบางแลงนี่ก็ย่างเข้าไปพอดีเห็นลาวว่าหมาขบเนาะ ลาวก็เลยบอกว่าสิไปสักยาเนาะพี่น้อง กะน้องอันก็ว่า เออ ไปให้ลาวไปสักยาเนาะ เดี๋ยวสิเอาเงินให้ลาวสักยา ก็ประมาณ เดี๋ยวก็ถ้าถามลาวเนาะพี่น้อง ลูกพี่มานี่ จักมันเป็นหยังพี่น้อง บ่ฮู้ว่ามันเป็นหยังเนาะ มันจั่งขบหั้นนะ เดี๋ยวสิพาพี่น้องย่างมาเบิ่ง มันนั่งอยู่นี่แหละพี่น้อง เป็นหยังสมศักดิ์ เป็นหยัง เจ้าคือขบบ่สมศักดิ์ ปกติมันบ่ขบคนเลยพี่น้อง หมาตัวนี้นะ จักเป็นหยังเนาะ จั่งขบ สาเหตุบ่รู้คือกัน จักหน่อยถ้าลาวมาเนาะพี่น้อง ตอนนี้ลาวย่างออกเมือนาบ่าวพอง ก็สิถ้าถามเจ้าของเจ้าโตว่าเป็นหยังหั้นนะ เหตุการณ์จั่งใดเนาะ หมาสิได้ขบ อันนี้ก็เงินเนาะพี่น้อง เฮาเตรียม เดี๋ยวเฮาสิเอาให้ลาวนะ ค่าสักยานั่นแหละพี่น้อง ไปจักหน่อย มาพี่น้อง ตอนนี้พอดีบ่าวพองมาแต่นา พัฒนาเด้อพี่น้องเด้อ นั่งนี่แหละ มาพี่ มาสวบขา มาสิลงไปบ้านเขา จนค่ำพุ้นดอก พอดีลาวมาแต่นาเนาะ ก็เดี๋ยวสิถามเหตุการณ์ เป็นจั่งใด ว้าย ย่างมาก็มาสวบขาเฮาโดด เดี๋ยวสิให้เบิ่งแผลพี่น้อง นี่เนาะ มันแผลบ่เลย มันจับนี่ มันแผลมัน แต่ว่าเขามันเจ็บ มันบวม อ่ะ รัดถ่ายคลิปให้อ้ายหน่อย มาพี่ จะย่างมาบ่ ย่างมาซื่อ ย่างมาซื่อๆ ซุยกันกับมึงหั่นแหละ กูก็บ่ได้สนใจ กูก็จิ้มแข้วย่างเซยอยู่ติ มันสวบขากู โอ้ มันหลายเติบเนาะ แต่ มันเป็นบวมๆ เนาะ เออ มันเป็นบวม ไปซักแล้วบ่ยา ซักละ นั่นแหละ มันงับมันหนีบมาแป๊บเดียว มันสิ เนาะ ปวดๆ นะ กูก็ได้ไปซัก เออ คือจังมันบ่ค่อยปวดแต่เก่า หมาตัวนั้นมันซักยาอันนั้นนะ กันเวาะนะ แต่ว่าหมาหั่นกะซักยากันเวาะเลยแหละพี่น้อง อันนี้ก็ สมศักดิ์หั่นบ่ เออ เออ ก็ เออ มันบ่ อยู่ซื่อก็ครบบ่ ย่างมากูก็จิ้มแข้วย่าง มันอยู่ไส กูบ่เห็นมันสนา กูก็ย่างไปเรื่อยๆ ซื่อเนาะ น้องอันว่าสิอันนี้อยู่ แต่ว่าค่าอันนี้ ว่าสิพาไป ว่าสิถ่ายคลิปอยู่ แต่ว่าค่าไปหดสวน บ่มีไผไปก็เลย จะไปบัดมาจะสิเอาเงินให้ พอดีเอาไปซักยา ค่าซักยาเท่าไหร่ก็ไปซักยา เข็มละ 300,000 สามเข็ม เข็มละ 300,000 เนาะพี่น้อง เฮาซัก เพิ่นซักให้สามเข็ม มันเป็นยาอีหยังเนี่ย เขาจะซัก เพิ่นว่ายากันเวาะ เพิ่นว่า กันเวาะ ก็ได้ซักนำยายแสง จำปาแสง แต่ว่าหมากะซักนี่ มันก็ได้ซักยากันเวาะแหละ แต่ว่าเฮาไปซักนี่ก็เพื่ออันนี้เนาะพี่น้อง เพื่อความปลอดภัยบ่ แต่ก็บ่ต้องย้านว่ามันสิ บ่ต้องย้านปานใดเนาะ เออ บ่ต้องย้านปานใด หมามันก็ได้ซักยากันเวาะไปเด้อพี่น้อง เพราะว่าบางหันมันกัดบ่สุก มันกัดไป มันแล่นใส่ปลา มันจั่งได้ซักยากันเวาะ โอ้ ตอนนั้น ซักซื่อๆ นะ โอ้ ซัก บ่หันมีเสื้อเวาะเลย เออ บ่ได้กัดไผเนาะ บางหันก็ซักแล้วพี่น้อง หากหมาก็มาอยากขี้ดื้อจักหน่อยเนาะ 900,000 เนาะพี่น้อง ค่าซักยา พอดี ปกติมันบ่ได้ มันบ่ค่อยเด่นบ่อีหยังเนาะ พอดีเดี๋ยวสิเอาเงินให้บ่าวพองเลยเนาะ เราไปซักบางแลงนี่แหละพี่น้อง ประมาณ คันเป็นเงินไทยก็ 1,000 กว่าเนาะพี่น้อง เออ 1,000 600,000 ประมาณ 1,400 1,400 1,300 1,300 1,400 900,000 ถ้วนบ่ เออ บัดสิให้ค่าน้ำมันมันเป็นใบแสน อ้าว กะอย่ามัน เพราะว่าบ่ได้พาเราไปนะ เอ้า 900,000 เนาะ เออ เออ นี่พี่น้อง เดี๋ยวให้ค่าซักยาแล้วก่อน ค่าซักยาด้วยเด้อ ซักยากันหมากัด หมามันกัดพี่น้อง ไปกับหมอหมวย แล้วบ่ได้ ข้อยว่าสิ เออ อันนี้อยู่แล้ว ข้อย ซักเบิ่งแน่นะ ว่าสิลงไปนี่เด้ ตอนมึงเอารถลงก็ได้ บ่ได้ มันปวดเว้ย มันปวดจี้ก็ได้ปะ บ่ได้ มันก็มันเซาๆ ซึมๆ เซาๆ แน่ ใครอยู่เนาะ มันก็บ่ได้งับ อันนี้นะ บ่เข้า แต่มันสับ มันแบบ มันเฮาหลบเด้ เฮาย่างมามันโหลดซะ เฮาก็ได้หลบ มันทันเฮาหน่อยเดียว ว่าซั่นก็สิ นี่ เต็มๆ อยู่ดอก คันมันงับเต็ม แต่มันปวด นี่แฮงสิแบบ แต่ยานำแม่ แฮงสิปวดได้เนาะ เออ รู้สึกปวดๆ เว้ยปะ หมาเคยกัด กัดจนเลือดออกก็เคยมาเดือนหนึ่งสามสี่เทื่อแต่เข้าอยู่ไทย น้ำปมน่ะ มานี่นี่ปะ มันจะมาปวด ว่าปวดเสียวหอน มันแบบ มัน เออ ขูดเนาะ อยากขี้ดื้อมาตัวนี้ เออ เห็นบ่นี่ มันปวด ระวังเด้อ บัดนี้เวลาเจ้าย่าง โอ้ย หั่นนะ ก็บ่จักกะจิ้มแข้ว เห็นพวกกันย่างกายไปซื่อ ปกติหั่นเจ้าย่างดุเนาะ มันก็คือจั่งว่าบ่ได้เฮ็ดหยังหั่นนะ คือจั่งว่าหั่นติ บัดมามื้อนี้เขาว่าครบพี่น้อง เฮาก็จิ้ม เพราะว่า แข้วแล้วเว้ย บ่าวพองแล้วเที่ยวเมือหน้าหั่น เที่ยวเมือทางนี่ประจำเนาะ เห็นย่างไปอยู่ มันก็แต่ละเทื่อมันก็นอนซื่อๆ เนาะ แต่ว่าเทื่อนี้มันบูใส่พี่น้อง มันก็อยู่เฉยๆ อยู่ได้ล่ะ มันก็ได้ เฮาก็บ่จัก เฮาก็หลบไป จักมันโหลดใส่เฮา บ้า บ่ว่า ไข้อยู่ มันขูดจักหน่อย มันก็สิบ่อันนี้แฮง แต่ว่าน่ะปวดเนาะ แต่ว่าบ่เข้าน่ะปวด ก็พอเดิน เดินพอซ้ำๆ เลยก็ซับเนี่ย เดิน พอสิซ้ำๆ มันน่ะปวด ก็เลยว่าบ่มั่นใจได้ไปซัก ซักหั่นแหละ เฮาก็บ่สบายใจเด้ เออ เบิ่งเพิ่นก็อยากนั่งสิ มันเป็นจั่งซั่นบ่ มันนั่งมันก็เฉยๆ อยู่ซั่นบ่ มันอยู่หั่นนะ มันอยู่จั่งซั่นแหละหมา บ่ กูย้านว่าเพิ่นซึมเศร้าหั่นดอก เพราะว่ามันก็คือสิเป็นซึมๆ เศร้าอยู่ หมา มัน บ่ เป็นแบบแต่ก่อนมันก็เดียว นั่นแหละ มันก็เดียวเบิ่ง มัน บ่ร่าเริง มันอาจสิซึม เป็นหมาซึมเศร้าจักหน่อยเนาะ ก็กูตกใจ หมาซึมเศร้าเด้อหมาเด้อ มันอยู่จั่งซั่นแหละ เพราะว่ามันบ่ได้สนใจนำไผ มัน แบบ เอาอันย่างมาแท้ที่เห็นเฮาก็สิแนมเบิ่งเฮาได้บ่ เซยอยู่หั่นน่ะ บ่เห่าบ่หยังอีก เพิ่นยังว่าหมาบ่เห่าบ่หอน หมากัด เดี๋ยวตัวเห่ามันบ่กัด ก็ยังว่า บ่คืออันนั้น ย่างมาดิสวบกลับดูเด้อ บ่คืออีอินดี้ได้ อีอินดี้นี่คนมานี่ ตัวมันอยากนำเฮาต่อแล้ว แต่เฮาหลบ เฮาก็จะเข้าถือผ้านี่ ก็มันน่ะ แล้วเฮาย่างมาสิเนาะ เพิ่นก็ย่าง เฮาก็จิ้มแข้วถือย่างไปสิ แล้วมันโหลดซะ ห้วย แล้วมัน เขาใส่ผ้าพุ่นบ่ เกือบเด้เนาะ เกือบเลย เอ้ย บ่โหลดเอา ก็เราบ่ถือผ้า ก็สิโหลดใส่ต่อบ่จัก จ้า มันก็ โอ้ แต่จักสิมันเฮ็ดจัง กัดเท่าแนวยังมาเห่าอยู่ ยังสิเฮ็ดต่อๆ อยู่ โอ้ เตะมาตัวนี้ ไหว้พระเฮาก็สิได้เนาะ เฮาย่างมาเนาะ เพิ่นอยู่สิ เฮาก็ย่างกายไปเนาะ เฮาก็ไปดูสิบ่โหลดเฮา เฮาก็สิ เอ้ย เบิ่ง เฮาว่าสิ เฮาก็ได้ กะนี่แหละเนาะพี่น้อง มันจักไปไสแล้วหมาก็ดี บ่เห็นมัน นอนอยู่พุ้น เออ ป้าแมงว่าหมาตัวใด เฮาก็เข้าใจว่าบ่แม่นหมาโต อิหยัง เอ็มร้อย กินหน่อยติ สิกินเดียวบ่ ห่วย ก็น้อยหนึ่งติ คนละครึ่ง กายครึ่งบ่ได้บ่ กายเพียงนี้บ่ได้บ่ ส่ำนี้นี่ เมือก่อนพี่น้อง ได้อยู่ ได้อยู่ เดี๋ยวมาหาเฮ็ดกินแลงก่อน ไปพี่น้อง เดี๋ยวเฮาสิมาเฮ็ดกินแลงเนาะ เฮาสิต้มปลาพี่น้อง นี่ ปลาป้าแมงเอาให้ อยู่เฮือนกับน้องนิวเนาะพี่น้อง กับน้องนิว แล้วก็ หลังจากที่อีแม่เมือไทยเนาะ ก็อยู่กับบ๊อบบี้ทีแรก บัดนี้บ๊อบบี้กลับเมือบ้านแฟนเนาะพี่น้อง น้องอันก็อยู่กับน้องนิวสองคน ก็เลยบ่ได้ถ่ายคลิปให้พี่น้องเบิ่งพี่น้อง กินข้าวกินน้ำอยู่จะได้เนาะ อยู่บ้านก็บ่ได้ถ่ายคลิป มื้อนี้ก็ถือโอกาสเดี๋ยวสิมาถ่ายคลิปเฮ็ดกินแลงให้พี่น้องเบิ่งเลยเนาะ มื้อนี้เฮาต้มปลาพี่น้อง ปลาค่อป้าแมงเอาให้ก็เลยต้มซะ มื้อนี้แล้วก็เอามาแน่เนาะ ไป เดี๋ยวเฮาถามหมอโฟดก่อนพี่น้อง ต้มปลาปิดไว้ก่อนเนาะ แล้วพี่น้อง เฮาปรุงไปแน่แล้วเนาะ เดี๋ยวสิมาชิมก่อน นัวแล้วแหละ ปิดไว้พี่น้อง มา เดี๋ยวเฮาสิมาเฮ็ดอันนี้ต่อ เดี๋ยวเฮาสิทอดไข่แล้วก็ตำอันนี้เนาะ ตำหมากถั่วเนาะพี่น้อง ตอนนี้เดี๋ยวน้องอันสิทอดไข่ก่อน สิเอาหม้อตัวนี้ออก ไข่ก่อน ไข่บ่ ทอดไข่ ทอดให้น้องโอ๊ตหอม มาพี่น้อง เดี๋ยวสิมา แล้วพี่น้อง มาพี่น้อง เดี๋ยวเราสิตักอันต้มปลาเนาะ แล้วล่ะ ตักต้มก่อน น้องอันตำหมากถั่วนำพี่น้อง แล้วก็มีทอดไข่ น้องอ้นหิวเลย มาน้องอ้นมา ไปกินข้าว หิวแล้วบ่ หิว หิวข้าว หิวแฮงแล้วบ่ หิวแฮง อย่าเฮ็ด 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 อย่าเฮ็ดน้องอ้น อย่าเฮ็ดนะ ไปกินข้าวไว้แล้ว แล้วพี่น้อง สบายดีป้าลุงเนี่ย สบายลุง เออ อันนี้สบายดีนะ บ่เงี่ยงก็ได้ มันเห็นเจ้าแล้ว นี่กับข้าวเฮา เฮ้ย น้องอ้นสิกินหยัง ไข่ จังซี่แหละพี่น้องเอ้ย อยู่อันนี้ก็ดี หลังจากที่อีแม่บ่อยู่เนาะ แล้วก็บ๊อบบี้ก็ แต่น้องอันบ่ได้ถ่ายคลิปหั้นนะพี่น้อง บ๊อบบี้ก็กลับเมือบ้านแฟน เฮ็ดกินแต่ละมื้อ อ่ะ เอาข้าวแล้วก็กินเอง มาเด้อพี่น้อง กินข้าวเนาะ นี่กินไข่นี่น้องโอ๊ต ต้มปลารสชาติเป็นจั่งใดนี่ เออ เอา มื้ออื่นอีแม่ก็มาฮอดเนาะพี่น้อง ก็ประมาณตอนแลงเนาะ ตอนแลงบ่นี่ เขาว่าจะได้ มาฮอดตอนแลงบ่ เออ จะได้แล้ว น้องอันก็เลยบ่ได้โทรหาอีแม่ซ้ำ โทรอยู่เมืองแลงแล้วบ่รับ โทรหาเราอยู่ แม่ก็บอกว่าขอนะ กินบ่ต้มปลานี่น้องโอ๊ต เดี๋ยว มันฮ้อน ฮ้อนบ่ ลวกอันนี้ละ กินเองแต่ว่า ง่ายเลยเฮ้ย มันกินยังตบปลาวะเนาะ ถ้ารัดอีแม่เด้อมื้ออื่น ถ้ารัดอีแม่มา พอดีอีแม่ไปไทยประมาณ 2 อาทิตย์พี่น้อง ไปตั้งแต่เที่ยวครัวเนาะ เที่ยวครัวมื้อสุดท้าย จนสิฮอดอีกเที่ยวครัวมื้อใหม่เลย 2 อาทิตย์มันฮอดเที่ยวหนึ่งหั่น 2 อาทิตย์ยามเทื่อหนึ่ง ไปโดนเติบ กินเอง เอ้า เอาสับให้ อยู่ไกลครับ ปิดคลิปมานะ เพราะว่าปิดคลิป ฮะ สำหรับคลิปนี้บ่าวเบิ้งขอตัวลาไปก่อนเด้อ ไปพี่น้อง เดี๋ยวเฮาก็สิขอตัวลาไปก่อน ขอกินข้าวก่อนเด้อ บัดนี้ บายบายนะ บาย